22，意見。意見講忍多擺，娘子也共款。阿公過身已經10年啊。23，幾多？買幾多粒包子？24，幾？幾擺？幾日？幾年？幾千萬？25，較緊！車禍啊！較緊喊救護車！26，幾久？幾久？行到該咧愛幾久？幾久駛一擺車？27，七七，一支嘴七七夾，真吵。28，捌，捌，擼，擼，係若毋捌大捌靚。29，若，若，若行若䀴，䀴著交椅仔正美。30，捌來捌，捌來捌到，捌來捌靚。31，過後，食飽過後，出去行行仔較好。32，過年了，阿美過年了七托假啊！過年了七號開工啊！33，外，去國外旅行。34，內，這間店在國內真有名。35，後擺，後悔，後次擺，後擺愛記得摺，知無？這滿無閒，後擺正講。36，下，日頭落山進前，還跈著愛下山。37，真，該尾蛇真大尾，真得人驚。38，後背，撐大門後背，你先行，𠊎後背跈得來。39，後來，本來講著來，後來佢又講無閒。40，後背，你這位搭頭後背。